ยินดีต้อนรับเข้าสู่ละสานนท์ฟาร์ม มื้อนี้ทางละสานนท์ฟาร์มของเฮาได้โอกาสดี จะได้จัดส่งอุปกรณ์ชุดนี้ไปที่บ้านถ้ำไซ เมืองหนองแฮด แขวงเชียงขวางนั่นเองพี่น้อง ซึ่งทางพ่อใหญ่เชื่อมั่นละสานนท์ฟาร์มได้สั่งอุปกรณ์กับทางเฮา ซึ่งในอุปกรณ์เนาะจะมีชามฮองน้ำเด้อ แล้วก็จะมีวาล์วปิดเปิด ตัวนี้เฮาจะแยกชิ้นส่วนไปให้เนาะ ไปก็มีแต่ประกอบเอา และตัวต่อมาก็จะเป็นฮาวฮองถัง และจะมีถังดำสำหรับใส่ถั่วงอก ถังนี่เฮาจะบรรจุในถั่วอยู่ที่ 2 โลครึ่งเด้อ เฮาจะได้ถั่วงอกอยู่ที่ 25 ถึง 27 กิโล และตัวต่อมาก็จะเป็นตะหน่างที่นี่สำหรับไว้ฮองก้นถัง และตัวห้างนี่สำหรับไว้ปิดในถั่วเนาะ เพื่อเฮ็ดให้น้ำของเฮานี่กระจายได้ดี และตัวต่อมาก็จะเป็นตัวเบรกน้ำ บ่ให้น้ำมันฟงออก เฮาจะให้เป็นแบบนี้ และตัวต่อมาก็จะเป็นในถั่ว 5 กิโล อาหารเสริมขวดเดียวจบ แป้งกันเชื้อรา มีบ่วง แล้วก็จะมีแสแลงให้ แล้วก็จะเป็นคู่มือ และตัวต่อมาก็จะเป็นไทม์เมอร์ ไดน้ำมันอยู่ด้านนี้ ก็จะมีท่อส่งน้ำ เดี๋ยวเฮามาเบิ่งการเฮ็ดเวียกของไดน้ำ แล้วก็ไทม์เมอร์กันก่อนเนาะพี่น้องเนาะ เฮาจะมาเริ่มต้นกดไปที่ตำแหน่งออนเด้อ การเฮ็ดเวียกของตำแหน่งออนนี่แม่นเฮ็ดเวียกตลอดเวลาเลย เวลาไปนำใช้จริงให้อยู่ตำแหน่งออโต้ นี่แบบนี้เด้อ นี่เวลานี่จะเป็นเวลาที่ทางฟาร์มของเฮาเนาะตั้งเวลาให้ คือเขาจะหดถั่วงอกของเฮานั่นเองพี่น้อง นี่เขาก็จะเฮ็ดเวียก เฮาตั้งไปให้เป็นที่เรียบร้อยแล้ว หน้าที่ไปก็มีแต่ตั้งอยู่ในตำแหน่งออโตเมติกเท่านั้นเด้อ ไดน้ำและไทม์เมอร์แม่นเฮ็ดเวียกปกติเด้อ นี่ ไดแม่นแฮงดี ไทม์เมอร์ก็เฮ็ดเวียกปกติ สำหรับพี่น้องทางบ้านมาเห็นคลิปอยากได้อุปกรณ์ปลูกถั่วงอกแบบง่ายๆแบบนี้ เอาไปช่วยจัดการเวลาพี่น้องทางบ้าน ก็สามารถปลูกถั่วงอกได้เพื่อเป็นอาชีพให้กับครอบครัว หากพี่น้องมีผู้ใดสนใจก็ฝากกดติดตามหรือกดไลค์กดแชร์ให้นำเด้อ สำหรับอุปกรณ์ชุดนี้แม่ใหญ่เบสจะไปแพ็คและก็ส่งให้พ่อใหญ่เพิ่นก่อน หากพี่น้องต้องการในถั่วหรืออาหารเสริมขวดเดียวจบ แป้งกันเชื้อราก็สามารถปรึกษาทางละสานนท์ฟาร์มได้ หวังว่าอุปกรณ์ชุดนี้จะสร้างประโยชน์ให้พ่อใหญ่บ้านถ้ำไซบ่หลายก็น้อย แม่ใหญ่เบสจะขอตัวไปแพ็คอุปกรณ์ชุดนี้ก่อน การเฮ็ดเวียกแม่นปกติเด้อ สิ่งที่จะได้ไป อันนี้จะเป็นวาล์วระบายน้ำเด้อ จะไว้ใส่บังนี้เนาะ ไปก็มีแต่หมุนอันนี้ออก แล้วก็เสียบเข้าไปในนี้เลย จะเอาอันนี้หมุนเข้าหมุนออกได้เด้อ ใส่ไปในถังให้แล้ว ตัวต่อมา อันนี้จะเป็นในถั่ว ไดน้ำ ไทม์เมอร์ อาหารเสริมขวดเดียวจบ แป้งกันเชื้อรา บ่วง แสแลง คู่มือการนำใช้ อันนี้จะเป็นตะหน่างไว้ฮองก้นถัง แล้วก็ไว้ปิดบ่อนเฮาใส่ในถั่วเด้อ อันนี้ท่อส่งน้ำไว้ใส่ในกับไดหั้น ฮาวฮองกระซาม ฮาวฮองก้นถัง เขาจะใส่จังซี่ให้ อันนี้เขาจะใส่กันเปื้อนไว้ให้เด้อ ปิดปากถังด้วย นี่ ฝามันจังซี่ ตัวต่อมาจะเป็นกระซาม นี่ มีให้เด้อ